전자레인지 청소 꿀팁 5가지. 전자레인지 속 찌든 때 간단하게 해결하는 청소 꿀팁 5가지. 첫 번째, 레몬물 활용법. 물 레몬즙 넣고 2분 돌린 후 닦으면 상큼하게 클리어. 두 번째, 식초 스팀 청소. 물 식초 1:1 비율, 5분 돌리고 닦으면 찌든 때가 쓱. 세 번째, 베이킹소다 활용법. 물 베이킹소다로 문질러 닦으면 찌든 때 제거에 효과적. 네 번째, 천연 오일 사용. 오렌지 오일 몇 방울로 기름때를 말끔하게. 다섯 번째, 거즈나 키친타월 활용. 적신 키친타월 전자레인지에 돌린 후 찌든 때 닦기. 이 꿀팁 저장하고 주방 청소 완벽하게 하세요. 더 많은 주방 청소 꿀팁이 궁금하면 좋아요 앤드 구독. 여러분만의 주방 청소 꿀팁이 있다면 댓글로 공유해주세요.